ఈ రోజుల్లో దాదాపు 100కి 80 నుంచి 90% మంది ఊపిరితిత్తుల సమస్యలతో బాధపడుతున్నారు. ఒకటి కాదు, రెండు కాదు. ముఖ్యంగా లాంగ్ కోవిడ్లో భాగంగా చాలామంది దీంతో సతమతం అవుతూ ఉన్నారు. ఈ నేపథ్యంలో అసలు ఈ దగ్గు, ఇంకా ఆయాసం, పిల్లికోతలు ఇలాంటి అనేక సమస్యల్ని ఆయుర్వేదం ఎలా సమీక్షిస్తుంది, ఆయుర్వేదంలో దీనికి సంబంధించినటువంటి శాస్త్రీయ వైద్యాలు ఏమిటి, ఔషధాలు ఏమిటి, ఈ మొత్తం సమాచారాన్ని ఈ వీడియోలో మనం వివరంగా తెలుసుకోబోతున్నాం. అంటే ఈ ఆయుర్వేదంలో ఊపిరికి ఊతం ఇచ్చేటటువంటి, శ్వాసకి శక్తినిచ్చేటటువంటి ఆయుర్వేద ఔషధాలని మనం తెలుసుకుందాం. మిత్రులారా నమస్కారం, నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన విషయాన్ని మనం తెలుసుకోబోతున్నాం. ఊపిరికి ప్రాణగండంగా మారుతున్నటువంటి ఈ ఊపిరితిత్తుల సమస్యలు, ముఖ్యంగా కాస, శ్వాస, హిక్క అంటారు ఆయుర్వేదంలో. కాస అంటే దగ్గు, శ్వాస అంటే ఆయాసం, హిక్క అంటే ఎక్కిళ్ళు. వీటి నుంచి అనేక ఇతర అనుబంధ లక్షణాలు ఉంటూ ఉంటాయి. వీటికి సంబంధించిన శాస్త్రీయ సమాచారాన్ని ఆయుర్వేదం సంహిత గ్రంథాల్లో చెప్పినటువంటి ఈ విషయాల్ని ఈ వీడియోలో మనం శాస్త్రీయంగా తెలుసుకుందాం. చూడండి, ఉబ్బసం, ఎలర్జీలు ఇలాంటివన్నీ కూడా మనం ఈ మధ్య కాలంలో వచ్చేటువంటి జబ్బులు అనుకుంటూ ఉన్నాం. అంటే వాహన కాలుష్యం, ఇంధన కాలుష్యం, పర్యావరణ కాలుష్యం, ఇలాగా ఈ ఇండస్ట్రియలైజేషన్ అంటే పారిశ్రామికీకరణ కాలంలో మన జీవితాన్ని, ముఖ్యంగా కోవిడ్ తర్వాత ఈ కాలుష్యాలన్నీ కూడా ఆవరించేసేసి శాసిస్తూ ఉన్నాయి అని అనుకున్నాం కదా. నిజమే, కానీ ఈ శ్వాసకోశ వ్యాధులు నిజానికి ఇప్పుడివి కాదు, అనాదిగా ఈ మానవాళిని ఇవి వేధిస్తూనే ఉన్నాయి. కాకపోతే వాటి విస్తృతి కానీ తీవ్రత కానీ రోజు రోజుకి పెరిగిపోతూ ఉన్నాయి. అది ట్రాజిడీ. అందుకే అనాదిగా ఆయుర్వేదంలో కూడా ఈ శ్వాస సమస్యల పట్ల చాలా ప్రత్యేకమైనటువంటి శ్రద్ధ కనపరిచారు. చాలా డీటెయిల్డ్గా వీటి గురించి వర్ణించారు, వివరించారు. కాస, శ్వాస, హిక్క అని వీటిని విభజించారు. బేసిక్గా వీటికి సంబంధించినటువంటి ట్రీట్మెంట్స్ని చెప్పారు. వీటికి అజరామరమైనటువంటి ఔషధాన్ని వెలుగులోకి మహర్షులు తెచ్చారు. ఎలర్జీ, దగ్గు, ఉబ్బసం ఇలాంటి వాటికే కాదు, ఆఖరికి చిన్న చిన్న సమస్యలు అనుకునేటటువంటి ఎక్కిళ్ళు లాంటి సమస్యలకు కూడా చాలా చక్కగా పనిచేసేటువంటి ఆయుర్వేద ఔషధాలని సంహితాకారులు వివరించారు. వీటిని మనం తెలుసుకుందాం. ముందుగా మనం చెప్పుకోవాల్సింది దగ్గు గురించి. ఒక రకంగా ఇది వేధించేటటువంటి కాస అంటారు. అంటే వేధిస్తూ ఉంటుంది కాస అనేది. అంటే కాస నుంచే కాఫ్ అనేటువంటి పదం పుట్టింది. ఈ కాస్కి సంబంధించి ఆయుర్వేదంలో ఏం చెప్పారు, ముందుగా దీని గురించి మనం తెలుసుకుందాం. కాస అంటే దగ్గు. ఆయుర్వేద సూత్రకారులు దీన్ని ఒక చక్కటి శ్లోక రూపంలో చెప్పారు. కాసతే అనేన ఇతి కాసహ అని డిఫైన్ చేశారు. అంటే నోటి నుంచి ఒక రకమైనటువంటి కుత్సిత శబ్దం చేస్తూ వచ్చేది కాస అని. అలాగే మరొక రకంగా చెప్పారు. ఇదేంటంటే కసతి కంఠాత్ ఊర్ధ్వం గచ్చతి అని కూడా చెప్పారు. అంటే కంఠంలో నుంచి బయటకు వచ్చేటటువంటి కుత్సిత శబ్దం అని దీని అర్థం. వాడుక భాషలో దగ్గుగా దీన్ని పిలుస్తాం. అయితే విడవకుండా వేధించేటువంటి ఈ సమస్యకి ప్రధానంగా పొగ, దుమ్ము, ధూళి ఇలాంటివి కారణాలు. ఇవి శ్వాసనాళంలో అడ్డుపడ్డప్పుడు ఆ భాగంలో చికాకు కలుగుతుంది. దీంతో వాటిని బయటికి విసర్జించేటటువంటి, నెట్టేసేసేటువంటి క్రమంలో కాంపెన్సేషన్ మెకానిజంలో భాగంగా దగ్గు అనేది వస్తుంది. అయితే అసలైన విషయం సంక్షిప్త క్రియాయోగో నిదానసిత వర్జనం అంటుంది ఆయుర్వేదం. మరి వేధించే ఈ దగ్గుకి, కాసకి కారణాలు ఏమిటి? ఇది ముందు తెలుసుకుంటే సమస్య మంచు విడిపోయినట్టు విడిపోతుంది. పొగని నోటి నుంచి కానీ ముక్కు నుంచి కానీ ఎక్కువగా పీల్చడం ఒక కారణం. అంటే మీరే తాగాల్సిన పని లేదు, పక్కనున్న వాళ్ళు తాగినా మీకు ప్రమాదం. అంటే ప్యాసివ్ స్మోకింగ్ కూడా. అలాగే శక్తికి మించిన శారీరక శ్రమ చేయటం కూడా ఒక కారణం. అందుకే ఈ రోజుల్లో ఈ దగ్గు తగ్గటం లేదు. అంటే హయ్యెస్ట్ అంబిషన్స్ ఉంటున్నాయి. దీంతో ఈ వర్కాల్కాలిక్స్ లాగా తయారైపోయారు. రాత్రి పగళ్ళు పనిచేస్తారు. దీంతో బాడీ వీక్ అయిపోతుంది. అలాగే ఇక అతి ముఖ్యమైనది ఏంటంటే పూర్తిగా ఎండిన తడి లేని ఆ పొడి పదార్థాలు తీసుకోవటం. అమ్మో నెయ్య అని భయపడిపోతున్నారు. ఏమాత్రం కూడా స్నిగ్ధత్వం ఉండటం లేదు ఫుడ్లో. దీంట్లో ఇక ఇమ్యూనిటీ ఎక్కడి నుంచి వస్తుంది? ఎందుకంటే ఫ్యాట్ సాల్యుబుల్ విటమిన్లు ఇవన్నీ నెయ్యిలోనే కదా కరగాలి. నెయ్యి చూస్తే చాలు భయపడిపోతున్నారు. ఎండిపోయినటువంటి రోక్షంగా ఉండేటువంటి పదార్థాలను ఎక్కువగా తీసుకుంటున్నారు. ఇక ఆహారం తినేటప్పుడు పదార్థాలు పొరపాటున శ్వాసనాళంలోకి వెళ్ళటం, ఇది కూడా ఒక కారణం. దీన్నే పొలమారటం, అలా కొరబోవటం, అలాగే పొరబోవటం ఇలా అంటున్నారు. ఇలాగా తిరియగతిలో ఇది ప్రయాణం చేయటం. అందుకే మల్టీ టాస్కింగ్లో ఇది ఎక్కువ జరుగుతూ ఉంటుంది. ఫోన్ మాట్లాడుతూ ఉంటారు, టీవీ చూస్తూ ఉంటారు, ఎదురుగా తింటూ ఉంటారు.
3 పనులు ఒకేసారి చేయాలంటే బాడీ కన్ఫ్యూజ్ అవుతుంది కదా, దగ్గు అనేది వస్తుంది. తుమ్ము దగ్గు లాంటివి వచ్చినప్పుడు బలవంతంగా ఆపుకోవటం కూడా కారణమే. అంటే వేగ నిరోధం అంటాం. అంటే ఇవి సహజ వేగాలు, వీటిని ఆపుకోకూడదు. కానీ సాంఘికంగా ఎవరైనా ఏమైనా అనుకుంటారేమోనని ఆ దగ్గును ఆపుకుంటున్నారు. ఇది ఒక ముఖ్యమైన కారణం. ఇక ఇలా దగ్గినప్పుడు వచ్చేటటువంటి శబ్దం ఎలా ఉంటుందో కూడా ఆయుర్వేదంలో చాలా అద్భుతంగా చెప్తూ సంభిన్న కాంశాత్ సమతుల్య ఘోష అని చెప్పారు. అంటే ఏంటంటే ఒక కంచు పాత్ర కింద పడిపోయింది అనుకోండి, ఎలా వస్తుంది శబ్దం, అలాగా ఈ శబ్దం వస్తుంది దగ్గేటప్పుడు. ఈ కాస రావటానికి ముందు కంఠంలో శూకపూర్ణ గళాసక్తం, అంటే కంఠంలో ముళ్ళు గుచ్చినట్టుగా అనిపిస్తుంది, దురద ఉంటుంది. కొన్నిసార్లు అన్నం నీళ్లు ఇలాంటి మింగటంలో కూడా ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. ఇక ఆ దోషాలు, ఆ ధాతు క్షీణతను బట్టి కాసని మళ్ళీ 5 రకాలుగా విభజించారు. వాతజ కాస, పిత్త కాస, కఫజ కాస, క్షతజ కాస, అలాగే క్షయజ కాస, ఇలాగా 5 టైప్స్ కింద డివైడ్ చేశారు. ముందుగా వాతజ కాస, దీంట్లో ఈ గొంతు మారుతుంది, అంటే స్వరభేదం ఉంటుంది, కణతలు, తలనొప్పి ఉంటాయి. ఇక భోజనం జీర్ణమైన వెంటనే దగ్గు అనేది తగ్గిపోతుంది. అంటే ముందు తినేటప్పుడు కఫం పేరుకుపోయి దగ్గు వస్తూ ఉంటుంది, డైజెస్ట్ అయిన తర్వాత దగ్గు తగ్గుతుంది. గొంతు ఎండిపోతూ ఉంటుంది రోక్షత్వం వల్ల. దగ్గుతున్నప్పుడు ఖంగుమని ధ్వని వస్తూ ఉంటుంది. ఇక తర్వాతది పిత్తజ కాస, అంటే పిత్తం అంటే హీటు, దగ్గుతో పాటు ఛాతిలో మంట, జ్వరం, నోరు ఎండిపోవటం, దప్పిక ఇలాంటివి ఉంటాయి. ఇక తర్వాతది కఫజ కాస, కఫం అంటే శ్లేష్మం, దీంట్లో తలనొప్పి ఎక్కువగా ఉంటుంది. వేడి నీళ్ళు తాగారనుకోండి కాస్త తగ్గినట్టు అనిపిస్తుంది, దగ్గుతో పాటు వాంతి వస్తున్నట్టుగా అనిపిస్తుంది, అన్నం మీద ఇష్టం ఉండదు, శరీరం అంతా కూడా భారంగా అనిపిస్తూ ఉంటుంది, గొంతులో నస కిచ్కిచ్ అంటే దురదగా అనిపిస్తూ ఉంటుంది. అతి ముఖ్యమైనది క్షతజ కాస. క్షతం అంటే ఏమిటి? దెబ్బ తగలటం. అంటే ఈ యాక్సిడెంట్లు ఇలాంటివి అయినప్పుడు వీటి మూలంగా ధాతువులు క్షీణిస్తాయి, అది దగ్గుకి దారితీస్తుంది. ఇది ఓజోక్షయం వల్ల వస్తూ ఉంటుంది. ఓజస్ అంటే ప్రాణశక్తి. ఇక్కడ ముఖ్యమైన విషయం ఏంటంటే ఎక్కువగా స్త్రీ సంభోగం చేయటం, దీనివల్ల ఈ రకమైనటువంటి క్షతజ కాస వస్తుందంటుంది ఆయుర్వేదం. మామూలుగా వినటానికి ఇది వింతగా ఉంటుంది, ఏముంది స్త్రీ సంభోగానికి దగ్గుకి ఏమిటి సంబంధం అని అనిపిస్తూ ఉంటుంది. మామూలుగా ఎంగేజ్లో అన్నీ ఉన్నప్పుడు ఏ ప్రాబ్లం అనిపించదు, కానీ ఎప్పుడైతే క్షయించడం మొదలు పెడతారో అప్పుడు ఇది దగ్గుకి దారితీస్తుంది. దీనికి ఒక ఉదాహరణ ఏమిటంటే, ఉదాహరణకి ఇప్పుడు మామూలుగా అందరం కూడా ఉప్పు ఇవన్నీ వేసుకుంటూనే ఉంటాం, పెద్దగా ఇబ్బంది ఏమి ఉండదు. కానీ కిడ్నీలు వ్యాధిగ్రస్తం అయ్యాయనుకోండి, అప్పుడు ఏ కాస్త ఉప్పు వేసుకున్నా కానీ అది ప్రాణాంతకం అవుతుంది కదా. మామూలు వాళ్ళకి ఏం కాదు, కానీ ఆ సమస్య ఉండే వాళ్ళకి ఆ కాస్త ఉప్పే ప్రాణాంతకం ఎలా అవుతుందో, అలాగా ఆల్రెడీ బలహీనంగా ఉన్నవాళ్ళు స్త్రీ సంభోగం వల్ల ఈ సమస్య ఇంకా ఎక్కువ అవుతుంది. అలాగే అధిక భారాలు మోయటం, ఎక్కువ దూరం నడవటం, ఎక్కువగా ప్రయాణాలు చేయటం, ఇలాంటి వల్ల ఈ క్షతజ కాస అనేది వస్తూ ఉంటుంది. దీంట్లో గొంతులో సూది గుచ్చుకున్నట్టుగా నొప్పి అనిపిస్తూ ఉంటుంది, ఇది దీని ప్రత్యేక లక్షణం. జ్వరం కూడా ఉంటుంది, కొన్నిసార్లు బాగా దగ్గటం వల్ల శరీరపు రంగు కూడా మారుతుంది. ఇక అతి ముఖ్యమైనది క్షయజ కాస. ఇప్పుడు మీరు గమనించారా లేదో, టీబీ ట్రీట్మెంట్ తీసుకున్నప్పటికీ కూడా చాలామందికి టీబీ తిరగబెడుతుంది. దీంట్లో ప్రధాన లక్షణం దగ్గు. ధాతువులు పూర్తిగా క్షీణించడం వల్ల వచ్చేటటువంటి ఈ క్షయజ కాస, ఇది శరీరాన్ని బలహీనం చేస్తుంది. సరిపడని ఆహారం, విహారాలు దీనికి కంట్రిబ్యూట్ చేస్తూ ఉంటాయి. దీనికి కూడా అతి మేజర్ కాజ్ ఏంటంటే అధికంగా సంభోగంలో పాల్గొనటం. ఇక్కడ ముఖ్యమైన విషయం మీరు గమనించాలి, మామూలుగా జంతుజాలాలు అన్నిటికీ కూడా అవి ప్రవర్తిస్తూ ఉంటాయి, అంటే అవి సంభోగిస్తూనే ఉంటాయి, కానీ వాటికి ఒక హీట్ పీరియడ్ అనేది ఉంటుంది. కానీ మనిషికి హీట్ పీరియడ్ అనేది ఉండదు. అంటే బుద్ధిమంతుడైనటువంటి మనిషి తన హీట్ పీరియడ్ని తనే నిర్ణయించుకోవాలంటుంది ఆయుర్వేదం. లేకపోతే విచ్చలవిడి శృంగారం ఇవన్నీ కూడా ఈ రకమైనటువంటి క్షయజకాశకి దారితీస్తాయి అంటుంది. అంటే తన నియంత్రణ తానే చేసుకోవాలి అంటుంది. ఎందుకంటే బుద్ధిమంతుడైనటువంటి మనిషికి ఆ హీట్ పీరియడ్ అనేది అవసరం లేదు, తనే నిర్ణయం చేసుకోవాలి. నిర్ణయం చేసుకోకపోవడం వల్లనే ఈ సమస్యలు వస్తాయంటుంది. మలమూత్రాన్ని బలవంతంగా ఆపుకోవటం కూడా దీనికి కారణం. ఈ రకం కాసలో దగ్గినప్పుడు కళ్ళు ఎక్కువగా పడుతూ ఉంటుంది. ఈ కళ్ళు అనేది పసుపు పచ్చగా దుర్గంధంతో కూడి ఉంటుంది, ఒక్కోసారి రక్తం కూడా కనపడవచ్చు. సరే, మరి ఈ దగ్గుకి ఏం చేయాలి? దీనికి సంబంధించిన ట్రీట్మెంట్ ఏమిటి? రోగబలం, రోగి బలం, వీటిపైన ఈ ట్రీట్మెంట్ తాలూకు రిజల్ట్స్ అనేవి ఆధారపడి ఉంటాయి. మనిషి బలంగా ఉన్నప్పుడు ఎలాంటి దగ్గైనా ఇట్టే తగ్గిపోతుంది.
బలహీనంగా ఉంటే చిన్నపాటి దగ్గు కూడా అసాధ్యమైనది కింద మారుతుంది. వాతపిత్త కఫ కాసలు ట్రీట్మెంట్కి ఈజీగానే లొంగుతాయి, కానీ ఆ క్షతజ కాస క్షయజ కాసలు ఇవి మాత్రం అంత తేలిగ్గా లొంగవు, కాస్త కష్టం. కాబట్టి దోషాలు, రోగబలం, రోగి బలాన్ని బట్టి ఔషధాన్ని డిసైడ్ చేయాల్సి ఉంటుంది. ఈ కాఫ్ మెడిసిన్స్లో కాస మందులలో వాసావలేహ్యం, కంటకారి అవలేహ్యం, సూతశేఖర్ రస్, ద్రాక్షాసవం, లక్ష్మీ విలాస్ రస్, చవన్ప్రాస అవలేహం ఇవి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. ఇవన్నీ కూడా ఓవరాల్గా గ్లోబల్గా ఈ కాసలు తగ్గడానికి, కాఫ్ తగ్గడానికి పనికొస్తాయి. వాతపిత్త కఫాలతో కూడినటువంటి దగ్గులకి సితోపలాది చూర్ణం, అలాగే తాడిసా చూర్ణం అనేవి బాగా పనిచేస్తాయి. లవంగాది వటి అనేది కూడా చాలా బాగా పనిచేస్తుంది. ఇక భృంగరాజాశ్వం, దీన్ని 30 మిల్లీలీటర్ల చొప్పున అంటే 2 టేబుల్ స్పూన్ల చొప్పున రోజుకి 3 సార్లు తీసుకుంటూ ఉంటే క్షతజ కాస అలాగే క్షయంతో కూడినటువంటి ఈ దగ్గులు ఇవి చాలా వరకు దగ్గుతాయి. అగస్త్య హరితకి రసాయనం అని ఉంటుంది. ఇది కూడా ఈ రకమైనటువంటి ఈ క్షతజ కాసలో క్షయజ కాసలో చాలా బాగా పనిచేస్తుంది. క్షతజ కాస క్షయజ కాస వీటిలలో ధాతువులు క్షీణిస్తాయి, కాబట్టి వీటితో పాటు రసాయనాలు కూడా తీసుకోవాల్సి ఉంటుంది. వీటిలో ముఖ్యమైన ఔషధాలు ఏంటంటే భృంగరాజ రసాయనం, సిద్ధమకర ధ్వజం, లక్ష్మీ విలాసరస్ ఇవి. ఒక సింపుల్ రెమెడీ బూడిద గుమ్మడికాయ, దీని వేళ్ళని పొడి చేసుకొని గోరువెచ్చని నీటితోటి కలిపి తీసుకుంటూ ఉంటే ఈ దగ్గు చాలా వరకు తగ్గుతుంది. తీవ్రమైన దగ్గుతోటి శరీరం కృషించిపోయినప్పుడు మేక మాంసంతో తయారైనటువంటి అజాశ్వగంధాది లేహ్యం, అజామాంస రసాయనం ఇలాంటివి ఉపయోగపడతాయి. అయితే ఈ దగ్గులో పథ్యాపథ్యాలు చాలా ముఖ్యం. తినాల్సినవి ఏమిటంటే పెసలు, మినుములు, ఉలవలు, వెల్లుల్లి, దానిమ్మ ఇవి తీసుకోవాలి. మేకపాలు, మేక నెయ్యి కూడా మంచివి. అసలు మీకు ఒక విషయం తెలుసో లేదో, మేకల మంద మధ్య గడిపే వాళ్ళకి టీబీ రాదు. అంటే ఆ మేకపాలు, ఆ మేక నెయ్యి అంత ముఖ్యమైనవి. ఇవి ఔషధం కింద పనిచేస్తాయి. మరి తినకూడనివి ఏమిటి? పెరుగు, చన్నీళ్ళు ఇవి తీసుకోకూడదు. తీపితో కూడిన పాయసాలు లాంటివి కఫాన్ని పెంచుతాయి కాబట్టి వద్దు, వీటిని తినకూడదు. పగటి నిద్ర కూడా కఫాన్ని పెంచుతుంది కాబట్టి ఇది మంచిది కాదు. పగటిపూట నిద్రపోవటం వల్ల, చలిగాల్లో తిరగటం వల్ల ఈ దగ్గు పెరుగుతుంది కాబట్టి వీటిని అవాయిడ్ చేయాలి. ఇదంతా దగ్గు గురించి. మరి దీనికి అన్నదమ్ముల్లాగా వేధించే మరొక ముఖ్యమైన సమస్య ఏంటి? ఆయాసం, శ్వాస. ఈ శ్వాస కూడా చాలామందిని జంట కవుల్లాగా ఇబ్బంది పెడుతూ ఉంటుంది. శ్వాస జబ్బు అంటే ఊపిరిని తీసుకోవటంలో, వదలటంలో ఇబ్బందిగా ఉండటం. దీని బారిన పడ్డ వాళ్ళకి ఆ ఛాతి బరువుగా అనిపిస్తుంది, పిల్లి కోతలు వినిపిస్తూ ఉంటాయి. ఉబ్బసం కూడా ఈ శ్వాసలో ఒక రకం జబ్బే. అయితే ఈ ఆయాసానికి మరి కారణాలు ఏమిటి? ఇది కూడా తెలుసుకోవటం అవసరం. వేడిగా ఉన్న ఎండు మిరపకాయలు లాంటివి ఎక్కువగా తినటం, చల్లటి పదార్థాలని ఎక్కువగా తీసుకోవటం, చల్లటి ప్రదేశాల్లో ఎక్కువగా తిరగటం, దుమ్ము, ధూళి, పొగ ఇలాంటి వాటిని ఎక్కువగా పీల్చుకోవటం, పెద్ద పెద్ద బరువులు మోయటం, ఎక్కువసేపు నడవటం, మలమూత్రాలని బలవంతంగా ఆపుకోవటం, అలాగే ఎక్కువగా ఉపవాసం చేయటం ఇవన్నీ ఆయాసానికి కారణాలు. మరి ఈ శ్వాసలో రకాలు ఏమిటి? ఇది కూడా ఆయుర్వేదం చాలా ఎక్సలెంట్గా చెప్పింది. 5 రకాలు ఉంటాయి. ఒకటి మహాశ్వాస. దీంట్లో చాలా కష్టపడుతూ దీర్ఘంగా ఊపిరి తీసుకుంటూ ఉంటారు. శ్వాస తీసుకునేటప్పుడు శబ్దం కూడా వస్తుంది. నోరు తెరుచుకొని గాలిని ఎక్కువగా పీలుస్తూ ఉంటారు. ఈ టైంలో చుట్టుపక్కల జరుగుతున్న విషయాలపైన ధ్యాస అనేది ఉండదు, ఒక మగత గమ్ముతుంది. మలమూత్రాలు ఆగిపోతాయి, మాట కూడా సరిగ్గా రాదు. వీటితో మానసిక వ్యధకి లోనవుతూ ఉంటారు. ఇది చాలా కష్టమైనటువంటి సమస్య. ఆ తర్వాత ఆయాసంలో రకం ఊర్ధ్వశ్వాస. అంటే పీల్చుకునే గాలి తక్కువగా, విడిచే గాలి దీర్ఘంగా ఉంటుంది. ఇది చాలా ముఖ్యమైన లక్షణం. విడిచే గాలి అంటే దాదాపు ఆస్మాలాగా. నోరంతా తెల్లగా అవుతుంది, రుచి ఉండదు. అప్పుడప్పుడు మూర్చిపోతూ ఉంటారు, ఛాతిలో బాధ కలుగుతూ ఉంటుంది. ఊర్ధ్వశ్వాస కూడా ఆ ట్రీట్మెంట్కి చాలా కష్టంతో దీన్ని ట్రీట్ చేయాల్సి ఉంటుంది. ఇక తర్వాతది చిన్న శ్వాస. దీంట్లో శ్వాస మధ్య మధ్యలో ఆగిపోతూ ఉంటుంది. చిన్న అంటే విడివిడిగా అవటం, చెమట ఎక్కువగా పోస్తూ ఉంటుంది, కడుపు ఉబ్బరింపు, మూర్ఛలు, నోరు ఎండుకుపోవటం, శరీరం కృషించిపోవటం ఇలాంటి అనుబంధ లక్షణాలు కనిపిస్తాయి. ఇది కొద్దిగా శ్రమతోటి దీన్ని ట్రీట్ చేయాల్సి ఉంటుంది. అంత ఈజీగా ఇది లొంగదు. అలాగే మరొక రకం తమక శ్వాస.
దీన్నే మన సాధారణ భాషలో ఉబ్బసం అంటాం. ఎక్కువ మందిలో కనపడే సమస్య ఇదే నిజానికి. కూర్చుంటే హాయిగా ఉంటుంది. దీన్ని ఆయుర్వేదం ఎలా డిస్క్రైబ్ చేస్తుందంటే ఆసనే లభతే సౌఖ్యం. అలాగే పడుకుంటే ఆయాసం ఎక్కువ అవుతుంది. తమకు శ్వాస ఉన్నప్పుడు పరిసరాలు వేడిగా ఉండాలని, వేడి నీళ్లు, కాఫీ లాంటివి తాగాలని అనుకుంటూ ఉంటారు. దీనికి కూడా ఒక చక్కటి డిస్క్రిప్షన్ ఉంటుంది. ఉష్ణం చైవాది నందతే అని. శ్వాస ఎక్కువగా తీసుకుంటున్నప్పుడు పిల్లి కోతలు, ఆయాసం ఇలాంటివి కూడా వస్తూ ఉంటాయి. విపరీతంగా దగ్గినప్పుడు కఫం బయటికి పోతే ఉబ్బసం కాస్త తగ్గినట్టు అనిపిస్తుంది. శరీరం అంతా కృషించిపోతూ ఉంటుంది. దీన్ని ఏమంటారు? శ్లేష్మన అముచ్యమానేతు కృశం భవతి దుఃఖిత అని శాస్త్రం చెప్తుంది. ఈ తమక శ్వాస వస్తూ పోయే సమస్య. అందువల్ల దీన్ని కనిపించినప్పుడల్లా కూడా ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. దీన్నే యాప్య వ్యాధి అంటారు. ఆ తర్వాతది క్షుద్ర శ్వాస. ఇది ఎలర్జీ, దగ్గు ఇలాంటి వాటితోటి అనుబంధించి ఉంటూ ఉంటుంది. కొంతసేపు మాత్రమే ఉంటుంది ఇది. ఒకసారి దానంతటికి అదే తగ్గిపోతూ ఉంటుంది. దీంట్లో ఆయాసం నిజానికి ఇలాంటివి ఏమి ఉండవు. శ్వాస తీసుకోవడంలో కొంత ఇబ్బంది ఉంటుంది. క్షుద్ర శ్వాస ట్రీట్మెంట్కి పూర్తిగా నయం అవుతుంది. సరే, మరి ఈ శ్వాస అంటే ఈ ఆయాసానికి ట్రీట్మెంట్ ఏమిటి? శ్వాస సమస్యకు దశమూలారిష్ట, కనకాసవం, శ్లేష్మాంతక రసం, శృంగిభస్మం, శుభ్రభస్మం, శ్వాస కుఠారరస్, అలాగే చిత్రపుంజకల్పం ఇలాంటివి చాలా బాగా పనిచేస్తాయి. అయితే వీటిని వైద్య సలహాతోటి వాడుకోవాల్సి ఉంటుంది. ఒక సింపుల్ రెమెడీ 15 మిల్లీలీటర్ల అల్లం రసానికి 3 గ్రాముల తేనె కలిపి ఉదయం, మధ్యాహ్నం, రాత్రి తీసుకుంటూ ఉంటే ఈ ఆయాసం చాలా వరకు తగ్గుతుంది. అలాగే మరొక సింపుల్ రెమెడీ శొంఠి గైరికం, స్వర్ణ గైరికం, ఎర్రటి పొడిలాగా ఉంటుంది. ఈ 2 పొడుల్ని 1 గ్రాము చొప్పున సమాన భాగాలుగా తీసుకొని తేనెతో కలిపి రోజుకి 2 సార్లు తీసుకుంటూ ఉంటే ఎలర్జీతో కూడినటువంటి దగ్గు, ఆస్మా చాలా బాగా తగ్గుతాయి. తీవ్రమైన ఉబ్బసం ఉన్నప్పుడు సమీర పన్నగ రసంతో ట్రీట్మెంటే వాల్సి ఉంటుంది. దీంతో డెఫినెట్గా రిలీఫ్ అనేది ఉంటుంది. అలాగే తామ్రభస్మం, 1 గ్రాము తామ్రభస్మంలో తిప్పతిగా పొడిని కానీ శిలాజిత్తుని కానీ కలిపి 40 భాగాలు చేసి రోజుకి 2 భాగాలు చొప్పున 20 రోజుల పాటు తేనెతోటి కలిపిస్తూ ఉంటాం. దీంతో ఇది ఒక డెఫినెటివ్ ట్రీట్మెంట్ లాగా పనిచేస్తుంది. అయితే ఈ శ్వాసలో పథ్యాపథ్యాలు పాటించడం చాలా ముఖ్యం. ఉదాహరణకు తినాల్సినవి ఏమిటి? గోధుమన్నం, ముల్లంగి, పొట్లకాయ, వెలగపండు ఇవి తినాలి. ఇవి ఆహారాలు మాత్రమే కాదు, ఔషధాలుగా కూడా పనిచేస్తాయి. మాంసాహారాలు అయితే శొంఠి, మిరియాలు, అల్లం కలిసినటువంటి మాంసరసం కూడా తీసుకోవచ్చు ఆయాసం ఉన్నప్పుడు, ఉబ్బసం ఉన్నప్పుడు. మరి తినకూడనివి ఏమిటి? పుల్లగా, చల్లగా ఉండేటువంటి పదార్థాలకి దూరంగా ఉండాలి. పుల్లటి పెరుగుని పూర్తిగా మానేయాలి. పగటి నిద్ర పైకి చేయటం మంచిది కాదు. వర్షంలో తడవటం కూడా పనికిరాదు. అయితే జీవితాంతం ఇది ఇబ్బంది పెడుతూ ఉంటే దీనికి రసాయనాలు చాలా బాగా పనిచేస్తాయి. రసాయనాలు అంటే కెమికల్స్ కాదు, రసరక్త మాంసం మేధోస్తి మధ్య సప్తధాతువుల్ని స్ట్రెంథెన్ చేసేవి. రసాయన ఔషధాలతోటి శరీరం బలాన్ని పుంజుకుంటుంది. దీంతో ఆ వ్యాధిని తట్టుకునే సామర్థ్యం అనేది వస్తుంది. దీంతో వ్యాధులు రాకుండా కూడా కాపాడుకోవచ్చు. ఒకవేళ వ్యాధులు వచ్చినా త్వరగా తగ్గుతాయి. ఈ రసాయన ఔషధాల్లో భృంగరాజాసవం అనేది చాలా ముఖ్యమైనది. దీన్ని 30 ml అంటే 2 టేబుల్ స్పూన్ల చొప్పున రోజుకి 3 సార్లు తీసుకుంటే దగ్గు, ఉబ్బసం అంటే శ్వాసకాశ ఇవి తగ్గుతాయి. దీంతో పాటుగా ఊపిరితిత్తులు బలం పుంజుకునేలాగా ఇది చేస్తుంది. దుమ్ము, ధూళి తట్టుకునేలాగా తీర్చిదిద్దుతుంది. అలాగే అగస్త్య రసాయనం, చవన్ప్రాస ఇవి కూడా బాగా పనిచేస్తాయి. స్వర్ణం, అబ్రకం, స్వర్ణమాక్షిక భస్మం ఇలాంటి వాటిని ఔషధాల రూపంలో ఇవ్వాల్సి ఉంటుంది. ఇక ఈ శ్వాస కాస తర్వాత మనం చెప్పుకోవాల్సింది హిక్క. ఇది చాలామందికి అంతగా ఇది పెద్ద సమస్యగా అనిపించదు, కానీ ఎక్కిళ్ళు కూడా నిజానికి ఒక సమస్య. దీన్ని ఎలా డిస్క్రైబ్ చేస్తారు? హీనతీతి ఇది హిక్క అంటారు. అంటే తరచుగా గాలి పీల్చుకుంటున్నప్పుడు బాధగా అనిపించేది అని అర్థం. వాతపిత్త కఫాలు వీటిని ఎక్కువైనప్పుడు, అప్పుడు శరీరం తీవ్రంగా శ్రమకు గురైనప్పుడు ఈ హిక్క అనేది వస్తుంది, ఎక్కిళ్ళు వస్తాయి. సాధారణ భాషలో దీన్నే ఎక్కిళ్ళు అని అంటూ ఉంటారు. శరీరం పైభాగంలో ఆ ప్రాణవాయువు ఉదానవాతంతో కలిసి పైకి వస్తూ ఎక్కిళ్ళ కింద మారుతుంది. ఇది లోపల నుంచి అవయవాలన్నింటినీ బయటకు వస్తాయేమో అనేంత తీవ్రంగా బాధిస్తుంది. కొన్ని రకాల ఎక్కిళ్ళు విడవకుండా నెలల పాటు వేధిస్తూ ఉంటాయి కూడా. ఎక్కిళ్ళకి ముందు ఈ కంఠంలో, ఛాతిలో భారంగా అనిపిస్తుంది. నోరు వగరగా ఉంటుంది. కడుపులో గడబడ శబ్దాలు వస్తూ ఉంటాయి. పూర్తిగా పథ్యం చేస్తూ సరైన మందులు పూర్తికాలం వాడితే, దోషాన్ని సరిచేస్తే ఎక్కిళ్ళు చాలా ఈజీగా తగ్గుతాయి.
కానీ ఎక్కిళ్ళని తొలి దశలో నిర్లక్ష్యం చేస్తే మహాహిక్క కింద మారుతుంది. దాంతో శరీరంలో అవయవాలు తీవ్రంగా ప్రభావితం అవుతాయి. దీంతో కొన్నిసార్లు అది మహాహిక్క ప్రాణాంతకం కింద మారుతుంది. అందుకే కొంతమంది చనిపోయేటప్పుడు ఆఖరిసారి ఒక్కోసారి గట్టిగా ఎక్కిళ్ళు వస్తాయి. ఇక దాంతో అది వాళ్ళకి ఆఖరి అవుతుంది. కాబట్టి చాలా జాగ్రత్తగా ఉండాలి. లైట్గా దీన్ని తీసుకోకూడదు. అయితే ఆయుర్వేదం ఈ హిక్కాలో కూడా రకాలు చెప్పింది. వీటిని తెలుసుకోవటం కూడా ముఖ్యం. ఉదాహరణకు అన్నజ హిక్క అంటే ఏంటి? అన్నం తినేటప్పుడు ఒక్కోసారి ఆల్కహాల్ తాగేటప్పుడు ఎక్కుతూ ఉంటారు చూసారు, సినిమాల్లో కూడా సరదాగా చూపిస్తుంటారు. అంటే మద్యం ఎక్కువగా తీసుకోవటం, తీవ్రమైన కోపం, ఎక్కువగా మాట్లాడటం, ఎక్కువగా ప్రయాణాలు చేయటం, ఎక్కువగా నవ్వటం వల్ల ఈ రకమైన అన్నజ హిక్క అనేది వస్తుంది. ఇది ట్రీట్మెంట్కి సాధ్యం. అలాగే మరొకటి యమల హిక్క. దీంట్లో 2 ఎక్కిళ్ళు వచ్చి ఆగిపోతూ ఉంటాయి. తిరిగి కొంతసేపు అయిన తర్వాత మళ్ళీ వస్తాయి. ఇది కూడా ట్రీట్మెంట్కి సాధ్యమే. అలాగే క్షుద్ర హిక్క. ఇది పెద్దగా బాధించదు, కానీ చాలా చికాకు కలిగిస్తూ ఉంటుంది. క్షుద్రం అంటే చిన్నది. ఇక అతి ముఖ్యమైనది గంభీర హిక్క. ఒకసారి ఊపిరి తీసుకోలేకపోవటం, చాలా కష్టంగా ఊపిరి తీసుకోవటం, ఇలాంటివి ఇందులో కనిపిస్తాయి. ఇది నిజానికి కొంచెం కష్టంతో ట్రీట్ చేయాల్సి ఉంటుంది. అలాగే చెప్పుకున్నాం కదా మహాహిక్క. దీంట్లో ఎక్కిళ్ళు వచ్చి అన్ని అవయవాలు క్షీణించిపోతాయి. తలనొప్పి, కడుపు నొప్పి తీవ్రంగా ఉంటాయి. ఇది నిజానికి ఒక అసాధ్య సమస్య. అయితే మరి దీన్ని ఎలా ట్రీట్ చేయాలి? దోషాలు ఎక్కువగా ఉండి, అన్నం పైన ద్వేషం ఉండి, శరీరం కృషించిపోవటం మూలంగా వచ్చిన హిక్కకి ట్రీట్మెంట్ అనేది చాలా జాగ్రత్తగా ప్లాన్ చేయాల్సి ఉంటుంది. తొలి దశలో దీన్ని హిక్కని అంటే ఎక్కిళ్ళని నిర్లక్ష్యం చేసి సరైన ట్రీట్మెంట్ తీసుకోకపోతే గంభీర హిక్కగా మహాహిక్క కింద మారిపోతుంది. ఇది ప్రాణాంతకమయ్యే రిస్క్ ఉంటుంది. అంటే హిక్క హంతిహి అసుహు జీవితం అంటుంది ఆయుర్వేద శాస్త్రం. అంటే జీవితాన్ని హరించేస్తుంది. అయితే దీనికి సింపుల్ రెమెడీస్ ఉన్నాయి. ఉదాహరణకు కరక్కాయ ముక్క నోట్లో పెట్టుకొని చప్పరిస్తే ఎక్కిళ్ళు తగ్గుతాయి. వాముని కొద్దిగా నవ్వులుతూ రసాన్ని మింగితే ఈ హిక్క తగ్గుతుంది. మందులలో త్రిఫల మిశ్రణం, ప్రవాళ భస్మం, శృంగి భస్మం ఇవి ఎక్కిళ్ళని బాగా కంట్రోల్ చేస్తాయి. అలాగే ఆసక్తికరమైనది నెమలి ఈకలు, మయూర పింఛం అంటాం. దీన్ని కాల్చి మసి చేసి దాన్ని తేనెతో కలిపి రోజుకి 2 సార్లు తీసుకుంటే కూడా ఎక్కిళ్ళు బాగా తగ్గుతాయి. హిక్కని తగ్గించడానికి మందులతో పని లేని ట్రీట్మెంట్స్ కూడా ఉన్నాయి. ఉదాహరణకు తర్జనం అంటే ఏంటంటే మనిషిని భయపెట్టడం, అలాగే ఆశ్చర్యానికి గురి చేయటం అంటే విస్మాపనం, అలాగే చిత్రమైన కథలు చెబుతూ మనసుని మళ్లించడం అంటే విస్మరణం, అలాగే దిగ్భ్రాంతికి గురి చేసేటువంటి విషయాలు చెప్పటం. అందుకే కొంతమంది ఉన్నట్టుండి ఏదన్నా సీరియస్గా మొహం పెట్టి చెప్తే ఎక్కిళ్ళు ఆగిపోతాయి, అంటే మనోవిఘాతం అంటాం. ఇవన్నీ ఎక్కిళ్ళు తగ్గించడానికి ఉపయోగపడతాయి. అయితే మరి హిక్కల పథ్యం ఏమిటి అంటే తినాల్సినవి వెల్లుల్లి, లేత ముల్లంగి కూర, మేక నెయ్యి, మేకపాలు, తేనె తీసుకోవాలి. నిద్రపోవటం అన్నిటికంటే ముఖ్యం. మరి చేయకూడదు ఏమిటి? చల్లటి నీళ్ళు తాగకూడదు, పుల్లటి పదార్థాలు తీసుకోకూడదు, నూనెతో వేడి చేసినటువంటి అన్నం అంటే ఫ్రైడ్ ఫుడ్ అసలే తీసుకోకూడదు. ఇలాగా ఈ శ్వాస, కాస, హిక్కలు ఇవి 3 కూడా ఒక్కొక్కసారి విడివిడిగా ఒక్కొక్కసారి కలిసికట్టుగా ఇబ్బంది పెడుతూ ఉంటాయి. కాబట్టి వీటికి అద్భుతమైనటువంటి సురక్షితమైనటువంటి ఔషధాలని అలాగే చికిత్సా పద్ధతులను ఆయుర్వేదంలో చెప్పారు. కాబట్టి ఒకవేళ మీరు విడవకుండా వీటితో బాధపడుతూ ఉంటే డెఫినెట్గా ఈ ఆయుర్వేద వైద్యాలు, ఆయుర్వేద ఔషధాలు మీకు సహాయపడతాయి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియాలనుకుంటే బెల్ బటన్ క్లిక్ చేయండి. అప్పుడు మీకు ఒక నోటిఫికేషన్ వస్తుంది. ఆ నోటిఫికేషన్ మీరు క్లిక్ చేస్తే ఆ వీడియోని మిస్ కాకుండా చూడగలుగుతారు. అలాగే అతి ముఖ్యమైన విషయం ఏంటంటే ఈ వీడియో మీకు నచ్చితే, దీంట్లో విషయాలు మీకు ఉపయోగపడితే లేదా ఉపయోగపడతాయని మీరు అనుకుంటే లైక్ బటన్ క్లిక్ చేయండి. అప్పుడు ఇది మరింత ఎక్కువ మందికి రికమెండ్ అవుతుంది. ఈ వీడియో తలకు పర్పస్ సర్వ్ అవుతుంది. అంటే అందరికీ ఆరోగ్యం అన్న మన అభిలాష, మన ఆకాంక్ష నెరవేరుతాయి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాలు, 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్. లవ్ యూ ఆల్. శుభం.